자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 명절에 예배하러 올라온 사람 중에 헬라인 몇이 있는데 그들이 갈릴리 베세다 사람 빌립에게 가서 청하여 이르되 선생이여, 우리가 예수를 배우고자 하나이다. 빌립이 안드레에게 가서 말하고 안드레와 빌립이 예수께 가서 여쭈니 예수께서 대답하여 이르시되 인자가 영광을 얻을 때가 왔도다. 내가 진실로 진실로 너희에게 이르노니 한 알의 밀이 땅에 떨어져 죽지 아니하면 한 알 그대로 있고 죽으면 많은 열매를 맺느니라. 자기의 생명을 사랑하는 자는 잃어버릴 것이요 이 세상에서 자기의 생명을 미워하는 자는 영생하도록 보존하리라. 사람이 나를 섬기려면 나를 따르라. 나 있는 곳에 나를 섬기는 자도 거기 있으리니 사람이 나를 섬기면 내 아버지께서 그를 귀히 여기시리라. 지금 내 마음이 괴로우니 무슨 말을 하리요. 아버지여, 나를 구원하여 이때를 면하게 하여 주옵소서. 그러나 내가 이를 위하여 이때에 왔나이다. 아버지여, 아버지의 이름을 영광스럽게 하옵소서. 이에 하늘에서 소리가 나서 이르되 내가 이미 영광스럽게 하였고 또다시 영광스럽게 하리라. 곁에 서서 들은 무리는 천둥이 울었다고도 하며 또 어떤 이들은 천사가 그에게 말하였다고도 하니 이 소리가 난 것은 나를 위한 것이 아니요 너희를 위한 것이니라. 이제 이 세상에 대한 심판이 이르렀으니 이 세상의 임금이 쫓겨나리라. 내가 땅에서 들리면 모든 사람을 내게로 이끌겠노라. 이렇게 말씀하심은 자기가 어떠한 죽음으로 죽을 것을 보이심이로라. 이에 무리가 대답하되 우리는 율법에서 그리스도가 영원히 계신다 함을 들었거늘 너는 어찌하여 인자가 들려야 하리라 하느냐? 이 인자는 누구냐? 아직 잠시 동안 빛이 너희 중에 있으니 빛이 있을 동안에 다녀 어둠에 붙잡히지 않게 하라. 어둠에 다니는 자는 그 가는 곳을 알지 못하느니라. 너희에게 아직 빛이 있을 동안에 빛을 믿으라. 그리하면 빛의 아들이 되리라. 예수께서 이 말씀을 하시고 그들을 떠나가서 숨으시니라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 오늘 예수님께서 영광 얻을 때가 왔다라고 선포하고 계세요. 23절, 예수께서 대답하여 이르시되 인자가 영광을 얻을 때가 왔다 이렇게 말씀하십니다. 자, 영광을 얻을 때니 얼마나 화려하고 멋진 모습일까 우리는 기대하게 됩니다. 그런데 아시죠 여러분, 예수님께서 말씀하신 영광 얻을 때가 언제죠? 지금 예루살렘에 입성하셔서 이제 남아있는 게 뭡니까? 십자가 지는 것 아니겠습니까? 그래서 여기서 예수님이 영광 얻을 때가, 특별히 인자가 영광 얻을 때가 왔다라는 이 말씀은 곧 내가 죽을 때가 왔다라는 뜻입니다. 십자가를 질 때가 왔다라는 뜻입니다. 우리 삶에도 주님께서 이 길을 따라오고 쫓아오기를 원하십니다. 여러분 삶에 영광이 있기를 원하세요. 근데 그 영광이 뭡니까? 십자가예요, 십자가. 우리는 영광 하면은 크고 화려하고 빛나고 좋은 것, 이게 우리의 영광의 삶이죠. 그런데 예수님께서 너희도 이 영광에 함께 참여해라 라고 말씀하시면서 하시는 이야기를 들어보세요. 24절, 내가 진실로 진실로 너희에게 이르노니 한 알의 밀이 땅에 떨어져서 죽지 아니하면 한 알 그대로 있고 죽으면 많은 열매를 맺느니라. 우리가 많은 열매죠. 그러면 그 많은 열매는 어떻게 살아야 되는가? 자기의 생명을 사랑한 자는 잃어버릴 것이고 이 생명에서 자기의 생명을 미워하는 자는 영생토록
보존하리라. 이 얘기는 뭡니까? 내가 영광 얻기 위하여 십자가 진 것처럼 한 알의 밀알이 된 것처럼 그래서 너희가 살게 되었으니 너희도 너희의 생명을 버리는 길을 택하라 하는 겁니다. 이게 십자가의 영광으로 생명 얻은 자의 삶이라는 것이죠. 분명히 26절 말씀하세요. 사람이 나를 섬기려면 나를 따르라고 말씀하고 계십니다. 따르라, 주님 따르라. 이 따르는 게 뭐예요? 예수님의 그 십자가 길을 함께 가라는 겁니다. 너도 너의 십자가를 지고 따라와라. 그게 영광의 길이다. 그게 생명의 길이다. 라고 말씀하고 계십니다. 이게 참 어렵습니다. 예, 정말 어렵습니다. 그래서 예수님께서 35절, 36절 이 말씀이 저는 좀 계속 마음이 와닿는데요. 예수께서 말씀하세요. 잠시 동안 빛이 너희 중에 있으니 빛이 있을 동안에 다녀 어둠에 붙잡히지 않게 해라. 어둠에 다니는 자는 그 가는 곳을 알지 못한다. 주님께서 빛으로 밝게 보여주셨다는 거거든요. 그런데도 불구하고 사람들이 그 빛을 잘 따라가지 못합니다. 그게 빛인지를 알지 못합니다. 그래서 36절 말씀하세요. 너희에게 아직 빛이 있을 동안에 빛을 믿으라. 그리하면 빛의 아들이 되리라. 이 빛의 아들이 되는 게 우리가 지금 빛, 영광 이렇게 말하니까 뭐가 크고 화려하고 좋을 것 같지만 이게 결국 뭡니까? 그 빛이 뭡니까? 예수가 가졌던 십자가의 길이에요. 그 길을 따라오라는 겁니다. 그게 빛이고 그 생명의 길이라는 것이죠. 여러분, 이렇게 가야 되지 않겠습니까? 빛의 길로 가야 되지 않겠습니까? 빛의 자녀로 가야 되지 않겠습니까? 주님께서 먼저 가신 그 영광의 길, 따라오라 하신 그 길, 나를 믿고 따라오라 하신 그 길, 우리를 초대하고 계신 그 길로 가야 되지 않겠습니까? 그래서 오늘도 다시 한번 우리 마음을 좀 정리하고 예수님께서 허락하여 주신 영광이 무엇인지 그 십자가의 길의 영광을 우리가 다시 한번 깊이 묵상하면서 내게 주신 십자가의 길을 감당해 나아가는 오늘 이 하루 되시기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도, 영광받기 합당하신 예수님, 주님께서는 십자가의 죽음으로 하나님의 영광을 나타내셨습니다. 그리고 주의 백성인 우리에게도 그 길을 따라오라 하셨사오니 이 땅의 것을 버리고 빛을 믿고 따라갈 수 있는 믿음을 주세요. 예수님의 이름으로 기도합니다. 아멘.